안녕하세요. 욱TV 욱스 챌린지 벌써 12일차입니다. 아, 이건가요? 아, 네. 여러분의 성원에 힘입어서 12일차 찍고 있습니다. 자, 바로 20개 들어가 볼까요? 네. 생각보다 빡세요. 예. 자, 가겠습니다. 하나, 둘, 셋, 넷, 다섯, 여섯, 일곱, 여덟, 아홉, 여러분, 10개 하면 항상 죽을 것 같아요. 자, 그래도 바로 가겠습니다. 구독, 좋아요, 구독, 좋아요, 구독, 좋아요, 구독, 좋아요, 구독, 좋아요, 여러분, 좋아요. 예. 댓글에 알람 설정까지. 댓글에 알람 설정까지. 댓글에 알람 설정까지. 구독, 좋아요, 댓글에 알람 설정까지. 부탁드릴게요. 여러분의 성원에 힘입어서 12일차 마무리했습니다. 오늘은 조금 일찍 찍었는데요. 이유는 제 집이 아니에요. 네, 그래서 일찍 찍게 되었습니다. 여러분 항상 감사드리고요. 구독과 좋아요, 댓글에 알람 설정까지 부탁드릴게요.